자, 마지막 무대인 만큼 여러분 다 같이 나오셔가지고 우리 정말 박서진이가 장구를 잘 치지만은 우리 현대에서는 우리 신현대씨가 가장 현대적으로 장구를 잘 친대요. 맞죠? 현대 맞죠? 신현대씨. 네, 맞습니다. 신현대입니다. 신현대입니다. 자, 이 티거에도 많이 출연을 하고 그죠? 각설이, 품바, 타령 모든 부분에서 1등을 달리고 있는 우리 신현대씨의 무대 이어갑니다. 박수! 예, 일단 노래 한번 먼저 들려드리면서 하겠습니다. 음악 주세요. 가보고